ลุงพร้อมกันมอบ ยอมอนุญาตให้พระภิกษุรูปนั้นเทอญ พระกสิณทาน พร้อมทั้งผ้าอานิสงส์บริวารทั้งปวงนี้ ข้าพเจ้าพิจารณาเห็นสมควรแก่พระครูสุพัฒน์ บุญญธาดา เป็นผู้มีสติปัญญาฉลาดสามารถ เพื่อกระทำกฐินรัชกิจ ให้ถูกต้องตามพระบรมพุทธานุญาตได้ ถ้าพระภิกษุรูปใดเห็นไม่สมควร จงทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ บรรดาศรัทธาญาติโยม เจ้าภาพเจ้าศรัทธากองกฐิน ทั้งใกล้ทั้งไกล มื้อนี้เฮามาร่วมกันที่วัดป่าฮ่องเตย เพื่อจะทำบุญทอดกฐินใหญ่ เป็นมหาบุญมหากฐินในเช้ามื้อนี้ วัดนี้ก็ โอ้ เริ่มต้นมาตั้งแต่โพธิ์อันเดียว แต่ก่อนอยู่ข้างๆ โบสถ์ เห็นไหม เอ้ย พระครูเพิ่นมาปักปักกด พระครูสุภัทรปุณณธาดา เอิ้นเพิ่นอาจารย์เบิ่ม เพิ่นก็เบิ่มอีหลี แต่ก่อนบ่ทันเบิ่ม บาดนี้เบิ่มเลย คักแท้ เพิ่นเป็นพระครู เพิ่นเป็นเจ้าคณะตำบล เพิ่นเป็นพระอุปัชฌาย์ เคยรู้จักมักคุ้นอยู่นำกันมา ไปอยู่วัดเขาวันชัยกับหลวงพ่อใหญ่เพิ่นปากซอง วัดป่าเขาวันชัยนวรัตน์ ทอดกฐินผ่านมาเร็วๆ ประมาณ 25 26 ไปอยู่ตีนภูเขา ไปอยู่ตีนภูเขา ศาลาน้อยๆ ขุดเอาอีปิก เอาอีเต้อ เอาบักจกมาขุดข้างภูเขาอยู่ นี่แหละก็พอได้ใช้ เณรเบิ่ม เณรบุญมานี่แหละขุด หลวงพ่อเป็นผู้งัดหิน เพิ่นเป็นผู้ขุด มือแตกตีนแตกหมด คักแฮง สู้ทุกข์สู้ยากนำกันพอสมควร แต่ก่อนเพิ่นบ่เบิ่มจังซี่ เป็นโตจ่อยๆ โตจ่อยๆ น้อยๆ ดำๆ ขี้หรี่ดอก ถืกประกอบดูกว่าหมู่ แม่นเณรบุญมานี่ถืกประกอบ ถืกประกอบไผ ถืกประกอบหลวงพ่อใหญ่ หลวงพ่อโสภา หมู่นั้นเขาบ่ให้เขก เณรเฉลิม เณรโน่น เณรนี่ เขาบ่ให้เขก จักมาบ่ นี่กันมา ขออภัยเด้อเฉลิมเอ้ย บักเฉลิมขี้ดื้อ นั่นแหละ พอแต่หลวงพ่อที่ขึ้นๆ แน่มันหนีปั๊บโลด เพิ่นนี่บ่หนี เพิ่นนี่บ่หนี มีทั้งสั้นพร้อม มีทั้งจังซี่พร้อมเด้ มีสองทางเนาะ จังซี่ก็มี จังซี่ก็มี นั่นคือเก่าๆ พาย่างขึ้นภูเขา พาไปธุดงค์ เพื่อสิให้ผ่อนคลาย โตน้อยๆ พาย่าง ย่างไปย่างมา คนบ่เคยปานใด ฉันน้ำก็ฉันเอา ฉันเอา คราวเดียวหมดกระติก คันเป็นจังซั่นน่ะไปบ่ได้ดนแม่ออก เป็นหยังมากินน้ำมันลงพื้น ตีนแตก มันสิเป็นจังซั่น หลวงพ่อฉัน ตัวนี้เป็นเคล็ดลับ เอาฝากระติกนี่ ริน รินที่หั่นน้อยๆ จิบน้อยๆ พอ ซุ่มพอแล้วย่างไป ก็เท่านั้น โอ้ย เพิ่นเอาแต่ละเทื่อมาแต่นั่งลง ทรายก็เปิด เอือก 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 ปานหมากินน้ำนี่ บ่แม่นธรรมดา เอือก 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 ผู้เฒ่า ผู้จารย์ ผู้จารย์กินน้ำบ่ เหลือบ่ เพิ่นว่า โอ้ย พวกข้าพวกเฮาก็เบิดนำคือกัน ย่างไปยามแลงมา มันลงพื้นย่างสาด หลวงพ่อบ่ถ่าแล้ว หลวงพ่อย่างแฮงย่างแฮงเร็วเด้หลวงพ่อ บ่ บ่แม่นย่อง ของย่างๆ ยังมีกำลังไปข้างหน้า เพิ่นก็ถอยลงซ้า ลงซ้า ลงซ้า ลงหัวมันค่ำ หาที่พัก แวะเข้าป่าที่พัก ถิ่มเพิ่นไว้ โอ้ย ใกล้ๆ สิค่ำ ตะเว็นตกดิน ตะเว็นใกล้สิตกดิน อีเก้งมันออก เก้งฮ้อง กวางฮ้อง แม่ออกอยู่นี่ก็สิบ่เคยได้ยินเสียงเก้ง เพราะว่าอยู่บ้านทุ่งบ้านนา คันบ่ออกผู้ใดเคยขึ้นไปภูไปเขา สิได้ยิน เก้งฮ้องมันเสียงดังเท่าใด โอ้ โอ้ ดัง ดังแฮงแท้ๆ เลย โอ้ย ว่าแต่เสียงฮ้อง เก้งฮ้องอื่น ไอ้ต้องฮ้องหออีหยังก็แล้วแต่ล่ะ ฉะนั้นนี่เฮ็ดบุญเอาไว้ได้ โตบุญนี่แหละ พระเจ้าสอนเฮาอยู่เด้ ว่าสิ่งที่จะทำให้ชีวิตนี้มีความสุขมีอยู่ แต่ตัวนี้เนี่ยสร้างบารมี ฉะนั้นเพิ่นจึงบอกเลยว่า นี่มนุษย์เท่านั้นแหละที่จะสร้างบุญ สร้างสมุจโย การสั่งสมบุญนำมาซึ่งความสุข